도시에서 나고 자라 농사 경험이 없지만 농범기엔 종종 일을 거둔다 여기다가 하나씩 딱딱 넣어 이렇게 해서 여기다가 하나씩 넣어요, 구멍니다 그냥 넣으면 돼요, 어머니? 어 아, 이렇게? 어 그래 놓고 또 여기가 확 덮어 있지 아 밥 줄이고 다 너가 먹을 아이들과 옥수수, 씨앗 심는 일을 돕는 아름 씨 신의인의 아들인 조카까지 합세했다 야, 할머니 기계야 이거 봐 할머니 손 빠른 거 봐 됐다 할머니 주세요 할머니 이거 어디다가 심으실 거예요? 네 밭가에 네? 밭가에 밭가에? 응 밭들어 애들이 밭가에라 그러면 몰라, 밭들어게 됐어, 그리고 쭉 한 번 더 줘 너무 많이 주면 안 돼요 정말 대답해요 됐어 야, 다 오잖아 가, 가, 가 서툰 농사일보다 더 힘든 건 잠시, 잠간도 가만히 있지 않는 아이들 돌보기 할아버지, 나무 캐는데 가봐 어, 그래 좋기도 하고 힘들고 그래요 이쁘고 좋은 건 잠시 바쁜 시어머니께 아이들을 맡기는 게 늘 죄송한 아름 씨다 저렇게 잘 준비했어 묻혀서